తెల్లవారితే తన వారినే చూస్తూ నవ్వి వెను వెంటనే మన కోసమే కదిలొస్తారు. గమ్యానికి గమనానికి దారే కడుతూ ఎండొచ్చిన వానొచ్చిన గొడుగవుతారు. అధికులమని తెగ రెచ్చిన తమని అణిచిన బలమెదురొచ్చిన విధి నిధి అని తెగ నమ్మిన బతుకు సాక్ష్యాలు. ధనమన భేదం చూపక గీత దాటిన వారిని విడువక చట్టముకే తోడొచ్చిన నమ్మకం వీరు. నిర్భయాన్ని పంచి మామూలుగా తను హాయిగా నిదురించు మనిషి పోలీసుల త్యాగాలని గుర్తించలేడు. ప్రాణాలనే త్యాగాలనే చేస్తున్నవారు దేశానికే తలమానికం అవుతుంటారు. ఆకాశమే ఆహ్వానమే అందించు తరుణం, నిశ్వాసమే నిర్దేశమై సాగించు పయనం. నీకోసమే నీ వారికే తడిసేను నయనం, నీ గాథనే పాఠాలుగా మోస్తుంది కాలం. పడమర ఎరుగని సూర్యులు అసలు అలసట ఎరుగని కన్నులు అటు ఇటు ఎటు అని వెతుకుతూ వెలుగు దీపాలు. పరుగుల బతుకులు జడిసి తలలను దించని తెగువలు తగువులు తీర్చే దారిలో కదులు నేస్తాలు. దీపావళి రోజు మనమంతా టపాసులు కాలుస్తూ సంబరాలు జరుపుకుంటాం. కానీ మనలో ఒకడైన పోలీస్ మాత్రం మన ఆనందానికి విఘాతం కలగకుండా కావలి కాస్తూ ఉంటాడు. ఏ గొడవ జరిగినా, అన్ని వేళ్లు తనవైపే చూపినా, రాళ్లు రువ్వినా, రక్తం చిందినా మన రక్షణే తన కర్తవ్యంలా భావించి ఒక సైనికుల్లా పనిచేస్తూ ఉంటాడు. అలాంటి పోలీసోడు లేని సమాజాన్ని ఒక్కసారి ఊహించుకోండి. పుష్కరాల దగ్గర నుంచి సినిమా ఫంక్షన్ల వరకు, రాజకీయ నాయకుల మీటింగుల నుంచి పండగలప్పుడు ఊరేగింపుల వరకు ఎక్కడా ఏ సమస్య రాకుండా బందోబస్తు చేస్తూ దొంగతనాలు, హత్యలు, అత్యాచారాలు ఇలా సమాజానికి కీడు చేసే ఏ తప్పైనా అది చేసిన వారిని ఛేదించి అడుగడుగునా మన భద్రతకి భరోసా ఇచ్చే ఖాకీలు లేని సమాజం అస్తవ్యస్తం, ఊహకందని భయానకం. అలాంటి గొప్ప విలువలున్న పటిష్టమైన వ్యవస్థకి, నిజాయితీయే ఊపిరిగా పనిచేసే ప్రతి పోలీసుకి ఇదే మా సెల్యూట్.